క్యాటలిస్ట్ వీక్షకులకు ప్రేక్షకులకు నమస్కారం. ఈ నవంబర్ టు ఫిబ్రవరి టైం పీరియడ్ ఏదైతే ఉందో ఈ సంవత్సరం ముఖ్యంగా మన భారతదేశంలో ఉన్నటువంటి సామాన్య ప్రజానికం దగ్గర నుంచి హైర్ అఫీషియల్స్ వరకు అందరికి కూడా అత్యంత కీలకంగా మారబోతుంది జీవితం గురించి. అంటే మనం బ్రతకాలా చావాలా ఏంటి అన్నదాని గురించి ఈ 4 నెలలే అత్యంత కీలకం. ఎందుకు ఈ మాట అంటూ ఉన్నాను అంటే ఇప్పటికే హార్వర్డ్ యూనివర్సిటీ లాంటి వాళ్ళు కావచ్చు, లేదంటే మ్యాక్స్ ప్లాంక్ ఇన్స్టిట్యూట్ ఫర్ కెమిస్ట్రీ వీళ్ళు కావచ్చు, మరి కొన్ని యూనివర్సిటీలు వాళ్ళు చెప్పిన నివేదికల ప్రకారం ఏంటంటే ఇప్పటికే కోవిడ్ కేసులు ఎన్ని ఉన్నా, ఇప్పటికే కోవిడ్ వల్ల మరణాలు ఎన్ని సంభవించినా ఈ నవంబర్ టు ఫిబ్రవరి 4 నెలల టైం పీరియడ్ ఏదైతే ఉందో ఇదే అత్యంత కీలకం కాబోతుంది భారతదేశానికి అని చెప్పి తెలిసింది. ఎలా అంటే భారతదేశంలో నవంబర్ నుంచి ఫిబ్రవరి ఉన్న టైంలో అత్యంత భారీగా వాయు కాలుష్యం అన్నది నమోదవుతుంది. ఈ వాయు కాలుష్యం ద్వారా వాటర్ కూడా పొల్యూట్ అయిపోయి వాటర్ కూడా నీటి కాలుష్యం కూడా స్టార్ట్ అవుతుంది. ముఖ్యంగా ఉత్తర భారతదేశంలో మన దేశ రాజధాని ఢిల్లీలో ఎంత దారుణంగా పొల్యూషన్ ఉంటుందో ఈ శీతాకాలంలో అన్నది వేరే చెప్పాల్సిన అవసరం లేదు. ఈ శీతాకాలంలో ఉండే పొల్యూషన్ వల్ల ప్రమాదాలు జరిగి ఎంతమంది చనిపోయారు, అదేవిధంగా గతంలో ఈ పొల్యూషన్ వల్ల లంగ్స్ డిసీజెస్, హార్ట్ డిసీజెస్, అదేవిధంగా స్కిన్ డిసీజెస్ వచ్చి ఎంతమంది హాస్పిటల్ పాలయ్యారు ఏంటి కొత్తగా చెప్పాల్సిన అవసరం లేదు. రీసెంట్ గా అందుతున్నటువంటి లెక్కల ప్రకారమే సూక్ష్మ రేణువుల స్థాయి 1 మైక్రోగ్రామ్ పెరిగితేనే 8% కోవిడ్ కేసులు పెరిగినాయి. అదే ఇంకా స్థాయిలు పెరుగుతూ పోతే ఏంటి పరిస్థితి? హార్వర్డ్ యూనివర్సిటీ వాళ్ళు క్లియర్ గా చెప్తున్న ప్రకారం ఏంటంటే ఆల్రెడీ ఇంగ్లాండ్ లో ఎక్కడైతే పొల్యూషన్ ఎక్కువగా వెదజల్లుతున్నటువంటి సిటీలు ఉన్నాయో అక్కడ ఈ కోవిడ్ కేసుల సంఖ్య పెరగటం కావచ్చు, మరణాల సంఖ్య పెరగటం కావచ్చు, వాళ్ళు క్లియర్ గా శాస్త్రీయంగానే మొత్తం డేటా రెడీ చేశారు. మరి మన దేశంలో పరిస్థితి ఏంటి? త్వరలో దీపావళి రాబోతూ ఉంది. ఇంతకు ముందు దీపావళి సెలబ్రేట్ చేసుకోవటం వేరు, ఈసారి దీపావళి సెలబ్రేట్ చేసుకోవటం వేరు. ఖచ్చితంగా భారీగా పొల్యూషన్ నమోదవుతుంది. ఆల్రెడీ అన్లాక్ అంటూ ఉండటం వల్ల ఫ్యాక్టరీలు ఏంటి మిగతా ఏంటి ఎన్ని ఓపెన్ అయిపోయిన పొల్యూషన్ మొత్తం రేంజ్ లో పెరిగిపోతా ఉంది. మన బ్యాడ్ లక్ కొద్దీ గాలిలో ఉన్నటువంటి శ్వాసకోశ బిందువులు ఏవైతే ఉంటాయో మనం ఉచ్ఛ్వాస నిశ్వాసలప్పుడు మనం ఇన్ కేసు నేను కోవిడ్ పేషెంట్ అనుకోండి, నా ముక్కు నుంచి వచ్చినటువంటి ఆ కోవిడ్ రిలేటెడ్ వైరస్ ఏదైతే ఉంటుందో అది ఈ పొల్యూటెడ్ అయినటువంటి ఎయిర్ ఉంటుంది కదా వాటి ద్వారా ఇంకా ఎక్కువ దూరం ట్రావెల్ చేస్తుంది. అంటే అవతల ఎక్కడో దూరంగా ఉన్న వాళ్ళు సైతం కోవిడ్ బారిన పడే ఛాన్సెస్ ఎక్కువ. తర్వాత ఈ పొల్యూషన్ ఎయిర్ ఏదైతే ఉంటుందో అది పీల్చడం ద్వారాగా శ్వాసకోశ సంబంధిత వ్యాధులు ఇంకా పెరిగిపోయి వాళ్ళు చనిపోయేదాకా వెళ్తుందని అంటూ ఉన్నారు. అంటే లంగ్స్ ఇన్ఫెక్ట్ అవుతాయి బాగా. ఈ వేళ చూసుకుంటూ ఉన్నప్పుడు హాస్పిటల్లో ఐసీయూ బెడ్ల సంఖ్య కూడా పెంచాల్సిన అవసరం ఉంది అని చెప్పేసి ఈ జర్మనీ వాళ్ళకి సంబంధించినటువంటి మ్యాక్స్ ప్లాంక్ ఇన్స్టిట్యూట్ ఫర్ కెమిస్ట్రీ వాళ్ళు చెప్తా ఉన్నారు. సో ఈ వేళ మై డియర్ ఫ్రెండ్స్ నేను ఈ రోజు కన్క్లూజన్ ఇవ్వదలుచుకున్నది ఏంటి అంటే దయచేసి గతంలో ఎలాగైతే ఉన్నారో అంతగా మించి జాగ్రత్తగా ఈ శీతాకాలం ఉండండి. ఆ సేతు హిమాచలం, జమ్మూ అండ్ కాశ్మీర్ మొదలుకుంటే కన్యాకుమారి వరకు బ్రతుకుంటే ఎన్ని పండుగలైనా బ్రహ్మాండంగా జరుపుకుందాం. అది జీసస్సా, లేదంటే రాముడిదా, అల్లాదా, బుద్ధుడిదా, లేదంటే జైనులదా, ఎవరిదైనా జరిపేద్దాం. ముందు దీన్ని పారద్రోలుదాం. వ్యాక్సిన్ వచ్చే వరకు అత్యంత జాగ్రత్తగా ఉందాం. ఈ నవంబర్ టు ఫిబ్రవరి మరీ క్రూషియల్ అని చెప్పేసి అంతా చెప్తూ ఉన్నారు, అధ్యయనాలు చెప్తూ ఉన్నాయి. అదే విధంగా ఎంతో మంది శాస్త్రవేత్తలు కూడా క్లియర్ గా అదే చెప్తూ ఉన్నారు. నవంబర్ టు ఫిబ్రవరి భారతదేశంలో అత్యంత క్లిష్ట సమయం ఈ కోవిడ్ కేసులకు సంబంధించి. దయచేసి ఆ వేళ అంతా అర్థం చేసుకుని దానికి తగ్గట్టుగా రక్షణ చర్యలు తీసుకుంటారని. ఎర్లీ మార్నింగ్ గాలిలో ఎక్కువ పొల్యూషన్ అనేది ఉంటుంది. ఒక పక్కేమో ఈ బండ్లు, తర్వాత పరిశ్రమల నుంచి వచ్చేటువంటి స్మోక్, తర్వాత ఈ ఫ్యాక్టరీలు మిగతా వాటి నుంచి వచ్చేటువంటి స్మోక్, ఇవన్నీ కలగలిపి ఆల్రెడీ వాతావరణంలో ఉన్నటువంటి ఫాగ్ మంచు ఉంటుంది కదా, ఆ మంచు ఈ స్మోక్ కలిసి స్మోక్ గా ఫామ్ అయింది అనమాట. ఇది అత్యంత డేంజరస్. దీనివల్ల ఉత్తరప్రదేశ్ లో అదేవిధంగా ఢిల్లీలో ఎన్నోసార్లు
యాక్సిడెంట్లు జరిగినాయి. ఈవెన్ మన సైడ్ కూడా ఎన్నో సార్లు యాక్సిడెంట్లు జరిగినాయి, అవన్నీ కూడా మనం చూస్తున్నాం. సో కన్క్లూజన్, వన్ వర్డ్ మై డియర్ ఫ్రెండ్స్, నవంబర్, డిసెంబర్, జనవరి, ఫిబ్రవరి ఈ 4 నెలలే మన దేశంలో కోవిడ్ కేసుల సంఖ్య తగ్గించాలన్నా పెంచాలన్నా, ఈ 4 నెలలే కోవిడ్ మరణాలను తగ్గించాలన్నా పెంచాలన్నా, ఈ 4 నెలలే మన వారిని మనం కాపాడుకోవాలన్నా, లేదా వాళ్లే బతికేస్తారని వదిలేయాలన్నా. సో బాగా ఆలోచించుకోండి. నవంబర్, డిసెంబర్, జనవరి, ఫిబ్రవరి 4 నెలలే అత్యంత కీలకం. ఈ కోవిడ్ కేసుల్ని పరద్రోలాలన్నా, కోవిడ్ వైరస్ ని అంతమొందించాలన్నా, దాని బారిన పడకుండా మనల్ని మనం కాపాడుకోవాలన్నా, మొత్తానికి కూడా మెయిన్ రీజన్ ఏంటయ్యా అన్నప్పుడు భయంకరమైనటువంటి పొల్యూషన్, అదే విధంగా శీతాకాలం అవటం వల్ల హ్యూజ్ గా టెంపరేచర్ అనేది కూడా డౌన్ అయిపోతూ ఉంటుంది. దాంతో ఈ వైరస్ అనేది ప్రబలిపోవడానికి ఎక్కువ అవకాశం అనేది ఉంది. కాబట్టి ప్లీజ్ జాగ్రత్త, జాగ్రత్త, జాగ్రత్త.